ހެނދުނު ހެނދުނާ ބަލަން ތި ބޭފުޅުންނަށް ވަރަށް އުފާވެރި ވަގުތުކޮޅަކަށް އެދެން. މިއަދަކީ ލައިބްރަރީ ދުވަސް. އެހެންވީމަ އަޅުމެން ލައިބްރަރީގެ އެކި އެކި ދިމަދިމާ ބަލާލާނީ. އެގޮތުން މިހާރު އަޅުމެން ކޮށްލައިގެން މިހިރީވެސް ހަމަ ވަރަށް މުހިއްމު ތަނެއް. އަޅުގަނޑާ އެކީގަ ޑެޕިއުޓީ ލައިބްރޭރިއަން އައިޝަތު ޖިލްވާ އެބަ ހުންނެވި. ޖިލްވާ، މީ ކޮންތަނެއްތޯ؟ މީ ލައިބްރަރީގެ ދިވެހި ކަލެކްޝަން. މި ކަލެކްޝަންގަ މި ހިމެނެނީ އެކި މާއްދާތަކުގެ އިލްމީ ފޮތްތަކާ، ކުރީގެ މަޖައްލާތަކާ، ވާހަކަ ފޮތްތައް، އޭގެ އިތުރުން ނޫސްތައް. ދެން ކުރިއޭ ބުނީމަ ކުޑަކޮށް ސުވާލު އުފެދޭ އެންމެ ކިހާ ކުރިއެއްގެ ދިވެހި މައުލޫމާތުތައް ލިބޭނެތޯ، ދިވެހި ފޮތްތައް ހުންނާނެތޯ؟ މި މަޖައްލާތައް މި ހިމެނެނީ ގާތްގަނޑަކަށް 1970ގެ މަޖައްލާތައް ވެސް ހުންނާނެ މިކޮޅުގަ. ދެން އޭގެ އިތުރުން ވާހަކަ ފޮތްތައް، ދެން އަނެއް އިލްމީ އެކި އެކި މާއްދާތަކުގެ ފޮތްތައް މިކޮޅުގަ މި ހިމެނެނީ. ދެން މި ތަނުގެ ބޭނުން ކިހިނެއްތޯ ކުރަން މި ޖެހެނީ؟ ކިހިނެއްތޯ އެ ފުރުސަތު ކުދިންނަށް މި އޮންނަނީ ނޫނީ މީހުންނަށް ވިޔަސް ކިހިނެއްތޯ؟ އަދި ލައިބްރަރީ ބޭނުން ކުރެވޭނެ އިނގޭތޯ ހަމަ ކޮންމެ ބޭފުޅަކަށް ވެސް، ކިޔަވާ ކުދިންނަށް ވެސް، ރިސާޗް ހަދާ ބޭފުޅުންނަށް ވެސް. ހަމަ ލައިބްރަރީއަށް ދުރުވެ މި ކަލެކްޝަންގެ ފޮތްތައް ބޭނުން ކޮށްލެވޭނެ. އެއްވެސް ފީއެއް ދައްކާކަށް ނުޖެހޭނެ. މި ކުޑަކޮށް ބަލާލަން އެހެން. އަދި މިކޮޅުގެ މި ފޮތްތައް އަތުރާލާފަ މި ހުންނަނީ ޑީޑީސީ އޯޑަރއަށް. އެގޮތުން އެކި ނަންބަރުތައް ދީފަ މި ހުންނަނީ. މިކޮޅުގަ މި ހުންނަނީ 900ގެ ފޮތްތައް. މި ފޮތްތަކަކީ ދިވެހިރާއްޖޭގެ ތާރީހާ ބެހޭ ފޮތްތައް. މި ފޮތްތަކަކީ ވަރަށް ގިނަ ކަސްޓަމަރުން ބޭނުން ކުރާ ފޮތްތަކެއް. އޭގެ އިތުރުން މިކޮޅުގަ އަދަބިއްޔާތުގެ އެކި އެކި ފޮތްތައް ހިމެނޭނެ. އެގޮތުން ޅެން ފޮތްތަކާ، ދިވެހި ބަހުގެ ގަވާއިދު ފޮތްތަކާ، މަސްވެރިކަމާ ބެހޭ ފޮތްތައް، ދެން ކެއްކުމާ ބެހޭ ތަފާތު ފޮތްތައް މިކޮޅުގެ ލައިބްރަރީ ކަލެކްޝަންގަ ހިމެނޭނެ. ޅެން ފޮތްތަކުގެ ތެރޭގަ އެންމެ ކުރީގެ ބޮޑު ތާހިދު ފޮތްތައް ވެސް މިކޮޅުގެ ކަލެކްޝަންގަ ހިމެނޭނެ. އޭގެ އިތުރުން އެކި އަދީބުން ލިޔުއްވާފައިވާ ޅެން ފޮތްތައް ހިމެނޭ. ބޮޑު ފެންވަޅުގޭ ސީދީގެ ޅެންތައް، ދެން ވައިލެޓް މާ އެކަހަލަ ބައިވަރު ފޮތްތައް ހިމެނޭ. ޖިލްވާ މި ކިޔާދީފި ވަރަށް ތަފްސީލްކޮށް އެހެންތޯ މިތާ ހުރި ފޮތްތައް. ދެން މިތާގަ މިހިރީ ޅެން ފޮތްތައް އެހެންތޯ؟ އާދެ. ދެން ޅެން ފޮތްތަކަކީ އަޅުމެންގެ ތެރޭގަ މިހާރަށް ބަލާއިރުގަ ކުރީގެ ފޮތްތައް ވަރަށް ހަމަ ތަފާތު ފޮތްތައް ހުރޭ. މިހާރު އަޅުމެން ނަގާލެވުނުއިރުގަ ސާދިގްގެ ޅެން ބަހުރުވައިގެ ފޮތެއް މި އެހެންތޯ؟ އާދެ. މި ކިހާ ކުރީގެ ފޮތްތަކެއް މިތާ ހުންނާނެތޯ؟ ދެން މި ކޮންމެ ފޮތަކީ ހަމަ ވަރަށް އަގުހުރި މައުލޫމާތު އެހެންތޯ؟ އާދެ. މި ޅެން ފޮތުގެ ތެރޭގަ މި ކުރީގެ ފޮތްތަކަށް ބަލާއިރު، އަނެއް ބޮޑު ތާހިދު މީ ވަރަށް ކުރީގެ. ފޮތްވެސް ތަފާތު. އާދެ، އަނެއް ފޮތުގެ ފޮންޓް ވެސް ތަފާތު ދެއްތޯ؟ މި ހަމަ އޭރުގެ ފޮތް ހުންނަ ގޮތްތޯ؟ މީ ފަހުގެ ޕްރިންޓެއް. ދެން ކުރީގެ މި ކުރީގެ ފޮތް އިންނަ ގޮތް މި އެހެންތޯ؟ އާދެ. ފަހުގެ ޕްރިންޓަކަށް ވެސް ފޮތް އިންނާނެ މި ގޮތަށޭ. އާދެ. އެހެންވީމަ ވަރަށް ތަފާތު މި އިނގޭތޯ؟ މި ލިޔުން ވެސް ވަރަށް ތަފާތު އެހެންތޯ؟ އެންމެ ކުރީގެ ފޮތްތަކަށް މީތޯ؟ ނޫނޭ. މިކޮޅުގެ ނެޝަނަލް ކަލެކްޝަންގެ އިންނާނެ އެންމެ ކުރީގެ ފޮތް. އާދެ. އެހެންވީމަ ދެން މި ޅެން ފޮތްތަކުގެ ތެރޭގަ ކޮންކޮން ބޭބޭފުޅުންގެ ފޮތްތަކެއް މިތާ އެބަހުރިތޯ؟ މި ވައިލެޓް މާގެ ފޮތްތައް ހުންނާނެ. އަނެއް ދެން ފާތިމަތު ސައީދުގެ ޅެން ފޮތްތައް. ދެން އޭގެ އިތުރުން ސޯދިގްގެ ކުރީގެ ޅެން ފޮތްތައް. ދެން ބަނޑޭރި ހަސަން މަނިކުފާނުގެ ޅެން ފޮތްތައް. ދެން ގުލިސްތާން ލިޔުއްވާ އިނީ އާދަމް ސަލީމްގެ ޅެން ފޮތްތައް ހިމެނޭ. އެހެންވީމަ މިތަނުން ވެސް ފޮތެއް ހަމަ ބަލާލާން އިނގޭތޯ؟ މިހާރު ފާތިމަތު ސައީދުގެ ޅެން ފޮތެއް މި އެހެންތޯ؟ މީވެސް ހަމަ އަޅުގަނޑުމެންނަށް ހޯދަން މިހެން އާއްމުކޮށް ފެންނާނެ ފޮތްފޮތެއް ނޫން އެހެންނޫންތޯ؟ އެހެންނަމަވެސް މިތަނުގަ މި ފޮތްތައް ވެސް އެބަ ހުރި. ދެން އަނެއް ތިރީގަ ވާހަކަ ފޮތް މި އެހެންތޯ؟ އާދެ، ޑްރާމާ ތަމްސީލްތަކުގެ ފޮތްތައް ހިމެނޭ. ދެން އޭގެ އިތުރުން އެންމެ ތިރީގަ މިހިރީ މަޒުމޫނުތައް. ބަލާ ބެލުމަށް ވަރަށް ދުވަސްވީހެން ހީވޭ. މި ކިހިނެއް ކޮންކަހަލަ މަޒުމޫނުތަކެއްތޯ، ކިހިނެއް ހުންނަ ފޮތްތައް؟ އަމީންގެ މަޒުމޫނުތަކެއް؟ އާދެ، އަމީން އަދި ޝިހާބްގެ މަޒުމޫނުތައް ހިމެނޭނެ މިކޮޅުގެ ކަލެކްޝަން. ހަމަ ވަރަށް މުހިއްމު މިހާރުގެ ކުދިންނަށް އެހެންތޯ މަޒުމޫނެއް ލިޔެލަން ދަސްކޮށްލަން ބޭނުމެއްޖެ އެހެންތޯ ވަރަށް މުހިއްމު މައުލޫމާތެއް. މިސާލެއް ގޮތުގަ ނެގޭނެ. ދެން ތަންކޮޅެއް މިކޮޅުގަ މި ކޮން ކޮން ފޮތްތަކެއްތޯ؟ މިކޮޅުގަ މިހިރީ މި މަސްވެރިކަމާ ބެހޭ ފޮތްތައް، އޭގެ އިތުރުން އަނެއް އޮޑިދޯނި ފަހަރު ބަނުމާ ބެހޭ ފޮތްތައް. ދެން ވަރަށް ކުރީގެ އަނެއް މި ސީރީޒެއް މިއުޅޭ ރައިސް އައިން. މި ފޮތްތަކަކީ ވަރަށް މުހިއްމު ފޮތްތަކެއް. މިހާރުވެސް ފޮތްތަކުގެ މައުލޫމާތު ހޯދަން ވަރަށް ގިނަ ބޭފުޅުން ވަޑައިގަންނަވާނެ ލައިބްރަރީއަށް. މި އޮޑިދޯނި ބަންނަ އެހެންތޯ؟ އާދެ. މީ ވެސް ވަރަށް ތަފާތު ފޮތެއް. މި ކިހިނެއް އޮންނަ ފޮތެއް؟ އަޙްމަދު ޝަފީޤް ހަމަ ދިވެހި ފޮތެއް، މި ދިވެހި ބޭފުޅަކު ލިޔުއްވާފަ. އޮޑިދޯނި ފަހަރު ބަނުމާ ބެހޭ ހުރިހާ މައުލޫމާތެއް ތި ފޮތުން ލިބިގެންދާނެ. ދެން ރަސްއައިނުގެ މި ސިލްސިލާއަކީ ވެސް ވަރަށް ތަފާތު އެހެންތޯ؟ މި މައިގަނޑު ގޮތެއް ހަމަ މަސްވެރިކަމުގެ ދާއިރާ ހުރިހާ ކަމެއް އެހެންތޯ؟ އާދެ. ދެން މި ކޮންކޮން ފޮތެއް؟ މިކޮޅުގަ މިއުޅެނީ އަނެއް ކެއްކުމާ އެކި ތަފާތު ކާނާ، ތަފާތު ކާނާގެ ފޮތްތައް. ދެން އޭގެ އިތުރުން އަނެއް ވަރަށް މަޝްހޫރު ބޭފުޅުންގެ މި ރެސިޕީ ފޮތްތައް ވެސް މިކޮޅުގަ ހުންނާނެ. ޖުވޭރިޔާ ވަޖުދީގެ ސީރީޒް ފޮތްތައް މިކޮޅުގަ ހުންނާނެ. ހަމަ މި ކައްކާ ބޭފުޅުންނަށް މުހިއްމު މައުލޫމާތުތަކަށް ވާނެ ނޫންތޯ؟ ދެން އަދި ތަންކޮޅެއް ގިނަ ދުވަސް ވީ ވައްތަރެއްގެ ފޮތްތަކެއް މި ތަންކޮޅެއް ބޮޑެތިވެސް ފޮތްތައް އެބަހުރި މި ކިހިނެއް؟ އާދެ، މިކޮޅުގަ ދެން މިހިރީ އަނެއް މާލޭ ހުކުރު މިސްކިތާ ބެހޭ ފޮތްތަކާ އޭގެ އިތުރުން ވާހަކަ ދެއްކުންތެރި އަދަބީ ކަންކަމާ ބެހޭ ފޮތްތައް. އެމަ ތާރީހީ ވަރަށް މުހިއްމު ފޮތްތައް އެބަހުރި އެހެންތޯ މި ކަލެކްޝަންގެ؟ ދެން މިފަރާތުގަ އަދި މުޅި ތަފާތު ފޮތްތަކެއް މި އެހެންތޯ؟ އާދެ. ދިވެހި ބަހާ ބެހޭ ފޮތްތައް ހުންނާނެ މި ފަރާތުގަ. އާދެ. ދެން އަނެއް ދިވެހިރާއްޖޭގެ ދިވެހިންގެ ދިރިއުޅުމުގެ ތެރެއިން އެކި ކަންކަމާ ބެހޭ ފޮތްތައް ވެސް ހުންނާނެ މިކޮޅުގަ. ދެން ބައެއް ސްކޫލްތަކުގެ ލޯގޯ ޖަހާފަ ފޮތްތައް ވެސް އެބަހުރި. އާދެ. އެ ސްކޫލްގެ އެނިވަރސަރީއަށް މި ނެރޭ ފޮތްތައް ވެސް. އެމަ މައިގަނޑު ގޮތެއްގަ މި ދިވެހި އެކި އެކި މައުލޫމާތުތައް ލިބޭ، އެންމެ ކުރީ ޒަމާނުގެ މައުލޫމާތުތައް ލިބޭ، ވަރަށް މުހިއްމު ޅެންތަކާ އެހެންނުތޯ، ވާހަކަތަކާ މި ހުރިހާ ކަމެއް ވެސް މި ކަލެކްޝަން ވެސް އެބަހުރި. ދެން އެފަރާތުން ބަލާލާނެ. މިހާރު އަނެއްކާ ތަފާތު ކަލެކްޝަނެއްގަ އެހެންތޯ މިތިބީ؟ މިތާ މި ކޮންކޮން؟ މި ކަލެކްޝަންގަ މިހިރީ އަނެއް ދިވެހި ބަހުގެ އަނެއް އިސްލާމް ދީނާ ބެހޭ ފޮތްތައް. ދެން އިސްލާމް ދީނަކީ ވަރަށް ބްރޯޑް ސަބްޖެކްޓެއް ދެއްތޯ؟ ދެން އިސްލާމް ދީނުގެ އެކި އެކި ކަންކަމާ ބެހޭ މައުލޫމާތު ހުންނަ ފޮތްތައް މި ބައިގަ މި ހުންނަނީ. 50 އަހަރުގެ ދިވެހި ނޫސްވެރިކަން ކިޔާ ފޮތެއް އެބައޮތް. އާދެ، އެއީ އެ ކިހިނެއްވާ ފޮތެއްތަ؟ އެއީ ދިވެހިރާއްޖޭގެ ހަމަ ނޫސްވެރިކަމާ ބެހޭ އެ 50 އަހަރުގެ އެކި އެކި ކަންކަން ފާހަގަ ދޭ. އަޅުގަނޑަށް ރަނގަޅު ފޮތެއް އެހެންނުތޯ؟ ދެން ސީދާވެގެންވާ ތެދުމަގު އެހެންނުތޯ؟ ދެން ހަމަ އެހެން ގޮސް މުސްލިމުންގެ ދިރިއުޅުމުގެ އެފަދަ ތަފާތު މައުލޫމާތުތައް ހިމެނޭ ފޮތްތައް ހުންނާނެ. އޭގެ އިތުރުން ތަފްސީރު މައުލޫމާތު ހުންނަ ފޮތްތަކާ، އަނެއް ޞަޙީޙު މުސްލިމް ދިވެހި ތަރުޖަމާގެ ޝަރަހަ ވެސް މިކޮޅުގަ ލިބެން ހުންނާނެ. ދެން ވަރަށް ބޮޑު ކަލެކްޝަން އެބަ ފެނޭ ތިރިން. އެ ކޮން ފޮތެއްތޯ؟ މި މަލިނގޭ ހުސެން މާލިކު ލިޔުއްވާފައިވާ ކީރިތި ޤުރުއާނުގެ ތަރުޖަމާ އަދި ތަފްސީރު. އެމަ ވަރަށް މި ދީނީ އިލްމު އުނގެނެން އެހެންތޯ ބޭނުންވާ ބޭފުޅުންނަށް ވަރަށް މުހިންމު ފޮތްތަކަކަށް ވެގެން ދާނެ ކަންނޭނގެ އެހެންތޯ؟ އާދެ. ދެން ތަންކޮޅެއް ކުދި ކުދި ފޮތްތަކެއް ވެސް އެބަ ފެނޭ. އާދެ، މި ފޮތްތަކަކީ މި ތަފްސީރު ފޮތްތަކެއް، އޭގެ ސީރީޒްތަކެއް މި އުޅެނީ. މި ސޫރަތްތަކުގެ ތަފްސީރު. އެހެންގޮސް ހަމަ ދީނީ ގޮތުން ވަރަށް މުހިއްމު މައުލޫމާތުތައް އުނގެނެން ބޭނުންވާ ފަރާތަކަށް ބޭނުންވާ އެހެންތޯ ފޮތްތައް މިތާ އެބަހުރި. މިހާރު މި ފަރާތުން އަޅުގަނޑަށް ކުޑަކޮށް ތަފާތެއް އެބަ ފެނޭ، އަކުރުތަކެއް ވެސް ޖަހާފަ އެބަހުރި. މީ ކޮން ކަހަލަ ފޮތްތަކެއްތޯ މިތާ މި؟ މި ފަރާތުން މި ފެންނަނީ ވާހަކަ ފޮތްތައް، ދިވެހި ވާހަކަ ފޮތްތައް. ދެން މި ވާހަކަ ފޮތްތައް ވަކިކޮށްލާފަ މި ހުންނަނީ، އަނެއް ވާހަކަ ލިޔެފަވާ ފަރާތުގެ، އަނެއް ނަމުގެ ފުރަތަމަ އަކުރަށް ބަލާފަ. ދެން އެގޮތަށް އެރޭންޖްމަންޓް، އަނެއް ފޮތްތައް ހޯދާލަން ފަސޭހަވީމަ އެގޮތަށް މި ހުންނަނީ ފޮތްތައް އަތުރާލާފަ. އެމެ މި އަކުރަކީ އެ ބޭފުޅެއްގެ ނަމުގެ ފުރަތަމަ އަކުރު. އާދެ، ދެވަނަ ނަމުގެ އަކުރު. އެމަ މުޅިން މި އެ ދާއިރާގެ ފޮތްތައް އެހެންތޯ؟ އާދެ. ދެން މިކޮޅުގަ އެންމެ ގިނަ ވާހަކަ ހުންނާނީ އަނެއް ބިންމާ އިބްރާހިމް ވަހީދްގެ ވަރަށް ބޮޑު ކަލެކްޝަނެއް އިންނާނެ. ދެން ވަރަށް ގިނަ ހަމަ ޓީނޭޖް ކުދިން ވެސް ބޮޑެތި މީހުން ވެސް ނަގާ ފޮތްތަކެއް މި ބިންމާ އިބްރާހިމް ވަހީދްގެ ފޮތްތައް. ދެން އޭގެ އިތުރުން ކުރީގެ އަނެއް ތަފާތު ވާހަކަތައް ވެސް މީހުން ވަރަށް ގިނައިން ނަގާނެ. މި ދޮންބީފާނު ވާހަކަ، ދެން ނޫމާން މަރިޔަމް މި ކަހަލަ ވާހަކަތަކަކީ ވެސް ވަރަށް ގިނަ ކުދިން ނަގާ ފޮތްތަކެއް. އަޅުގަނޑަށް މި ތަންކޮޅެއް ކުރީގެ ފޮތްތަކެއް ގޮތަށް ފޮތްތަކެއް އެބަހުރި ޖަމާއަތުގެ ހަބަރު ކަހަލަ އެހެންތޯ؟ ކޮބާތޯ މި ކަލެކްޝަން؟ މި ކަލެކްޝަނަކީ މަޖައްލާ ކަލެކްޝަން. ދެން މި ބައިގަ ހުންނާނެ ވަރަށް ކުރީގެ މަޖައްލާތައް. ދެން އަނެއް ފަތްތޫރާގެ ހަމަ ވަރަށް ގިނަ އަދަދުތައް ވެސް ހުންނާނެ، އެންމެ ކުރީގެ އަދަދުތަކުން ފެށިގެން. ދެން ފަތްތޫރައަކީ އަޅުމެން އެންމެން ވެސް ކިޔާފަ އެހެންނުތޯ ހުންނާނެ. މިއީ 1980ގެ ފަތްތޫރަ. ދެން މިކޮޅު މި ހުންނަނީ މި ފޮތްތައް ކޮމްޕައިލް ކޮށްލާފަ. ހުރިހާ ފޮތްތަކެއް އެހެންތޯ އެވަނީ؟ ބައެއް ފޮތްތައް. މުޅި ބާކީ އަހަރުގަ އެ ހުރިހާ ފޮތްތަކެއް މީގަ މި ހުންނަނީ އެހެންތޯ؟ ގިނަ ފޮތްތައް ދެން ހުންނާނެ އެހެންތޯ؟ އާދެ. އެއް ފޮތަކުން އެ ހުރިހާ ފޮތްތައް ބަލާލެވޭ. އާދެ، އެގޮތަށް މި ހުންނަނީ. ދެން އޭގެ އިތުރުން ކޮޅުން ފެންނާނެ މި އެންމެ ކުރީގެ، އަނެއް، މި ފުރަތަމަ ދިވެހިރާއްޖޭގަ ނެރުނު ހަބަރު، ސަރުކާރު ހަބަރު. އޭގެ އަދަދެއް. ވަރަށް ތާރީހީ ފޮތެއް އެހެން. އާދެ. ދެން އަޅުމެންނަށް ވަރަށް އުފާވެރި ހަބަރެއްވެސް މި އަޑުއިވިގެން ދިޔަ، މި ފަތްތޫރަ އަނެއްކާވެސް އަލުން ނެރެން އުޅޭ ކަހަލަ ވާހަކައެއް އެހެންނުތޯ. އެހެންވީމަ ހަމަ އަޅުމެންނަށް މި ކަލެކްޝަން އިތުރު މުއްސަނދިކަމެއް ލިބިގެން ދާނެ ދެންތޯ. ދެން މި ކޮން ކޮން ތަފާތު ފަތްތޫރަ ހަމަ އެހެން. އާދެ، ފަތްތޫރާގެ އެކި އަދަދުތައް. ދެން މި މަޖައްލާތަކަކީ ވަރަށް މުހިއްމު މަޖައްލާތަކެއް. މީގެ ތެރޭގަ ހިމެނޭނެ އިލްމީ އެކި އާޓިކަލްސްތަކާ، އޭގެ އިތުރުން މުނިފޫހިފިލުވަން ހަމަ ކިޔާލެވޭ ފަދަ މައުލޫމާތުތައް ވެސް ހިމެނޭނެ. ދެން ވަރަށް ގިނަ ބޭފުޅުން މި މަޖައްލާތަކުން އަނެއް އެސައިންމަންޓްތަކަށް ވެސް މައުލޫމާތު ހޯދާނެ. އެހެންވީމަ ވަރަށް ތަފްސީލްކޮށް އަޅުމެން މި ފާހަގަކޮށްލީ އެހެންތޯ މި ދިވެހި ކަލެކްޝަންގަ ހުރި ފޮތްތައް. ދެން ހަމަ އެ ފާހަގަކުރެއްވި ގޮތަށް އެންމެ ކުރީގެ ތާރީހީ މައުލޫމާތު ހޯދަން ކަމަށް ވިޔަސް، އަޅުމެންނަށް ކައްކާ ފޮތެއްގެ މައުލޫމާތު ހޯދާލަން ކަމަށް ވިޔަސް، އަދި ހަމައެއާއެކީގަ ހަބަރުގެ ފޮތެއް ކަމަށް ވިޔަސް، އަދި ދީނީ އިލްމުގެ ފޮތެއް ކަމަށް ވިޔަސް ހަމަ މި ކަލެކްޝަނުން ލިބޭނެ. އެހެންނޫންތޯ؟ އާދެ.